클릭. 예. 빨리요. 오, 강렬이 좋다. 오케이. 아, 씨, 햇빛 튀기네. 여기서 살짝 올리는 것처럼 한 번, 그렇지. 한 번 더 올리고, 이쪽 라인은 조금 더 하고. 오케이. 오케이. 이런 식으로 계속 오른쪽으로 너가 여기 오른쪽에 많이 넣어주는 그런 연습을 하면 내가 그냥 이렇게 잡았을 때보다 더 내 몸이 더 동작해 보일 수 있어. 오케이? 네. 이 정도면 다 해서 다 된 거 같나? 그렇지. 이쪽 반대. 골반은 반대로 여기서 먼저. 그렇지. 2회전을 해줘. 오케이? 오케이. 원래 다시 한 번 더 볼래? 그렇지. 더 돌아야 돼. 너의 여기 왼 이쪽 골프가 이쪽 측면이 앞에 보인다는 거. 그렇지. 오케이. 플레이. 오이! 오케이. 플레이. 트레이스 잡을 때도 사이드 체스 했을 때처럼 안 돼. 항상 이런 측면 포징 할 때는 이거를 같이 내 골반을 같이 놓으면 안 돼. 반대로 계속 해줘야 돼. 그렇지. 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 오케이. 어떻게
별로 밀어내는 거.